นี่ก็เป็นภาพทางลงจากวัดถ้ำผาเผิ้ง บัดนี้เมือเด้อบัดนี้ มาแล้วก็ถ่ายเมือได้ มาผู้เดียวพี่น้องบัดนี้ ย่างมาวัดผาเผิ้งมื้อนี้มาผู้เดียวได้ มาตอนค่ำผู้ข้า ตอนค่ำมาส้มมื้อนี้ มาวัดถ้ำผาเผิ้งมาผู้เดียวเด้ นี่ มาตอนแลงตอนค่ำพี่น้องนี่ ตะเว็นใกล้ตกแล้ว มื้อนี้มาบริเวณวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย อันนี้ มีราวบันไดเด้ นี่เขาเจ้าเฮ็ดไว้ อาจารย์เปาได้สร้างแปลงไว้นี่ เพิ่นน่ะย้ายแล้วละ เพิ่นไปหม่องอื่นแล้ว อาจารย์เปา เหลือแต่ตำนานอาจารย์เปาได้สร้างบันไดราวทางขึ้นวัดผาเผิ้ง บ้านม่วงคำ ข้าปาทองคำประสงค์มื้อนี้ มาผู้เดียวได้ มาวัดถ้ำผาเผิ้งมื้อนี้ มาผู้เดียว หลานชายไปพุ้นได้ มื้อนี้เพิ่นไป อันถ้ำอยู่คูเบียมื้อนี้ ผู้ข้าแล้วบ่ได้ไปนำเพิ่นได้ แยกไปคนละทาง เชียงยะเชียงยามไป เพิ่นไปพุ้น ไปถ้ำอยู่คูเบีย ส่วนผู้ข้าปาทองคำประสงค์มื้อนี้ มาวัดถ้ำผาเผิ้งได้ นี่ก็คือทางขึ้นวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลละนี่ ตอนมากะ ถ่ายตอนเมือพี่น้อง ถ่ายตอนเมือเด้ นี่ มียาคูองค์หนึ่งได้อยู่ในนี่ อยู่วัดถ้ำผาเผิ้งนี่องค์หนึ่งได้ นี่ บัดนี้ก็ย่างลงมาฮอดลานจอดรถแล้วนี่ นี่ก็คือลานจอดรถทางขึ้นวัดถ้ำผาเผิ้งแล้วนี่ ค่ำเติบแล้ว มื้อนี้มาผู้เดียวพี่น้อง มาวัดผาเผิ้งมื้อนี้มาผู้เดียวได้ บรรยากาศก็เงียบ บ่ได้ยินเสียงนกฮ้องเลยมื้อนี้ นี่ผู้ข้าปาทองคำประสงค์มาวัดผาเผิ้ง มาผู้เดียวได้ นี่ มากับมอไซค์คู่ใจพี่น้องนี่ มาผู้เดียว บัดนี้ก็สิได้กลับแล้วบัดนี้